কুটুম বাড়ি গেলে রে বো, কুটুম অকল মাঝে মধ্যে এমন কিছু বেফেসো পড়ইন, এমন কিছু ঝামেলার মধ্যে পড়ইন। আজকে আমি এমন কিছু বিষয় লইয়া আলোচনা করমু, যেগুলা আপনারা যদি হুনইন, আশা করি আর ঝামেলাত পড়তা না। যেমন প্রথম ঝামেলাটা অইলো গিয়া, অনেক সময় আছে অনেক কুটুম বাড়িত গেলে বিভিন্ন সময় ঝামেলা টামেলা থাকে। এখন আপনে কিমান কুটুম অকলর লাগি বিভিন্ন জিনিস অস্ত্র লইয়া যাইন না নি, এখন আপনে তো অইলা দরজার মুঠিত, এখন কাজর বুয়া যে গিয়ে লইয়া হামাই গেল ঘরো, এখন কুটুমে মনো করবা যে আপনে কুনতা লইয়া আইছইন না। কারণ আপনারে দেখলা একবার জ্বলন্ত, যেমন আতো আতো কুনতা নাই। এখন আপনে কইতা গেলেন যেন আপনে নিচে রাখছেন। একটা টেকনিক আছে, টেকনিক অইলো গিয়া, যদি অনেকে আমরা তো যাইবার সময় কুটুম বাড়ি দই লইয়া যাই না নি, তো আপনে কুটুম যারে পাইবা এরে কইবা, আপনার কাজর কও, মানে কাজর মহিলা জিনিস লইয়া গেছে, মানে দইটা আছে, ওটা আপনার আগে ফ্রিজে রাখিলাউক। তখন কুটুমে কিতা কইবা জানো? ওই আল্লাহ, ইতা কিতা লাগবে না, বেশ কুনতা আনতাম পারছি না, তুড়া তুড়ি জিনিস আনছি। আপনে হুনাইলা যে আপনে জিনিসপত্র আনছইন, ইটা অইলো গিয়া একটা টেকনিক। আর একটা সমস্যাত রে বাবা অনেক সময় পড়ইন অনেক কুটুম অকল। এখন অইলো কি, বাচ্চাইন তো আজকালকুর যা, এখন আপনে ব্যাগ লইয়া হামাইতে অনেক বাচ্চা আছে, আত থাকি লইয়া দৌড় দিল। এখন আপনে কুটুম অকলে দেখছইন না আপনে কিতা লইয়া আইছইন, এখন আপনে কুটুম অকলরে বুঝাইতা গেলা যে আপনে এই জিনিসগুলা লইয়া আইছইন। আপনে কইবা, "হুদো কইবা, আমার কিতা একটা জিনিস পাইরা না।" কইবা, "মনো কয় আমার জিওর ও জিওর ব্যাগর ভিতরে হারাইর আছে, ওর যেন একটা বাচ্চাটা আছে, ওটা লইয়া গেছে, ওটা দেখো কোনো আছে নি।" তো এই যে তুকাই এগু কইবে, কইবে, কইয়া গিয়া গু তুকাই কইয়া কইবে, "না, না, পাইলছি, পাইলছি।" তো তারা বুঝিলা যে আপনে জিনিসপত্র লইয়া আইছইন। এক জিনিসপত্র তুকানিত লাগে বুঝিলা আপনে কিতা কিতা লইয়া আইছইন। আর একটা ভাই, খুব বেফেসো পড়ইন গিয়া অনেক কুটুম অকল গিয়া, আমি একটা জিনিস দেখি, সেটা অইলো গিয়া, অনেক কুটুম অকলে আছে বুঝতে দেয় না যে তারা আপনার লাগি খানি রেডি করের কিনা না। ইবা আপনেও সিদ্ধান্ত নিতা পারেন আপনে যাইবা কি না। তখন আপনে একটা কাজ করবা, আখতা যখন খানির টাইম অইবো, কইবা, "না, যাই আর কি, যাই আর কি।" তো কুটুম অকল বলে, "না, না, না, বক্কা, বক্কা, ও খানি উনি আমরা তৈয়ার করছি, এখন কিতা খানির টাইমে যাওয়া?" তখন আপনে বুঝিলা যে তারা আসলে খানি তৈয়ার করিলিছে। তখন আপনে একটা রিস্ক নিতা পারেন, আপনে বইতা পারেন, সেটা খাইতা পারেন। এরপরে ভাই আরোকটা জিনিস, সবচেয়ে গুরুত্বপূর্ণ যে বিষয়, অনেক সময় আছে আমরা অনেক কুটুম বাড়ি গেলে ভাই, সিলেটর আপনে এমন কোনো কুটুম বাড়ি যাইতা না, নয়া কইনা পাইতা না, এরকম কোনো কথা অইতে পারে না। প্রত্যেকটা ঘরো আপনে গেলেও এগু না এগু নয়া কইনা পাইবা, এগুরে তো সালামি দেওয়া লাগে। অনেক সময় আছে তাই কিমান একলা একলাই আপনার সালাম আলাইকুম কই দিল, আপনে দিলাইলা তাইর আতর টেকা, এখন তাইর হড়িও দেখলো না, তাইর জামাইও দেখলো না, ই দেওয়ার কোনো মানে নাই। অনেক ফুড়ি আছে, তাই এগুন পাইছে না, এগুন তাই মারি দিব। এখন অইলো গিয়া আপনে কিলা হুনাইতা হড়িরে যে আপনে টেকা আনছইন। হড়ি যখন আপনার লগে বিদায় হওয়া যাইবা, কইবা, "গো, আমি তো উড়াতাড়া করি আইছি, আর কুনতা আনতাম পারছি না, তো তোমার বউর আতো গো সামান্য দিছি, তাইরে কুনতা লইয়া দিলাই।" এরপরে ভাই আরোখান জিনিস ভাই, ইখান না কইলে না অয়। অনেক সময় আছে ভাই, অনেক কুটুম বাড়িত গেলে, বিশেষ করি আমি বিপদো পড়ি যাই ভাই, কিতা অয় জানইন নি? আপনারে আনি দিছইন আপেল, আঙ্গুর, অত অত আপনার টেবুলো আনি রাখিয়া, মানে বাচ্চাইন কুটিমুটি আছইন, তাইয়া খাইলেন ভাই সারাবু। এখন আপনে তো মান ইজ্জত আপনার বাঁচাইতা নানি, তখন আপনার একটা টেকনিক অবলম্বন করতে অইবো। ধরো বাচ্চা খাইলো, খাইয়া অইয়া গেলো গি কান্দে ভরিয়া। এখন এই প্লেট তো এখন আপনার সামনে, এখন এই কুটুম মনো করবো আপনে হকলতা খাইলছইন, এখন আপনে কুটুমরে কিতা কইবা জানইন নি? আপনে কুটুম কইবা, "বাচ্চাটা কার?" কুটুম কইবা, "না নি, আমার অমুকর ফুয়া।" ও মাশাআল্লাহ, মাশাআল্লাহ, আজকালকুর বাচ্চাইন তো কুনতা খায় না, ওগুরে আমি দিতেও হে খাইলিছে। তখন কুটুম কইবা, "ইয়া আল্লাহ, লগে খাইলিছে নি হকলতা?" কইবা, "জি না, জি না, জি না, আমি খুশি অইছি। বাচ্চাইন তো খাইতা, বাচ্চাইন তো যদি না খাইন, তা শরীর ভালা অইবো না, আমরা ঘরো ইগুন তো কুন্তা খাই না।" আপনে টেকনিক্যালি হুনাইলা যে বাচ্চা আপনার হকলতা খাইছে, আপনার ইজ্জত আপনার বাঁচি গেছে। ভিডিও শেষ করার আগে একটা কথা কই ভাই, কুটুম বাড়ি গেলে নানান ধরনের ফেসো উসো আমরা অনেক সময় পড়ি যাই, অনেক শরমো পড়ি যাই। ইখান থাকি বাঁচতে অইলে মাঝে মধ্যে টেকনিক অবলম্বন করবা। আজকে কয়েকটা টেকনিক দিলাম, নেক্সটে আরো দিমু, ইনশাল্লাহ বহুত ফায়দা অইবো।